안녕하세요. 처음으로 영상을 찍고 인사드리겠습니다. 우선 저 같은 경우는 오늘 업로드를 할 내용은 자동차 전조등 라이트를 교체하는 방법을 소개해 드리려고 해요. 지금 한 2달 정도 라이트가 한쪽만 나오는 상태에서 운전을 하게 되었는데 좀 위험한 운전이었죠. 그래서 최근에 새로 구입을 해서 인터넷으로 배송이 됐고, 오늘은 라이트를 교체하는 방법을 설명드리도록 해보겠습니다. 우선은 라이트를 꺼내야겠죠. 라이트는 차에 과자가 있네요. 우선 라이트는 인터넷 구매해서 포장지까지는 뜯어놨고, 이렇게 한 세트를 구입을 하면 2개가 들어있습니다. 그래서 자동차 본네트를 열고, 지금 저 같은 경우는 왼쪽은 괜찮은데 오른쪽 라이트가 소멸이 되어서 우선 교체를 진행을 할 거고요. 이 부분은 잠깐 놔두고, 지금 차량 내부가 상당히 지저분한데 그 부분은 양해 부탁드리겠습니다. 우선 라이트는 이쪽 부분이죠. 이쪽 부분인데, 이쪽 부분 속을 이렇게 보시면 저 같은 경우는 캡이 없어졌네요. 지금 캡을 이렇게 보시면 이쪽 부분에 위치하게 되어 있습니다. 이 부분은 잠시만요. 좀 교체를 진행해 보겠습니다. 우선 라이트를 교체할 때 어려운 거 없어요. 어려운 거 없고, 지금 이쪽에 보시면 먼저 연결되어 있는 연결잭을 뽑아 주시고, 그리고 얘는 걸리지 않게 놓고, 여기에 스위치가 있습니다. 스위치를 살짝 눌러서 옆으로 제끼는 방법, 고정할 때는 이따 하겠지만 눌러서 스프링은 아니지만은 그 철사의 텐션을 이용해서, 텐션 아니죠, 탄성이죠. 이게 살짝 이렇게 고정시키는 방법으로, 그래서 얘를 아예 위로 해놓고 들어있는 라이트를 뺍니다. 뺄 때 중요한 거 한 가지, 지금 라이트가 있는 도중에 여기 위에 돌기가 있죠. 돌기가 지금 뺐을 때 위쪽 방향에 있었어요. 그거 하나만 좀 조심하면 될 것 같고요. 새 거를 꺼내서 돌기가 위쪽, 다시 꽂아야 되는데 지금 카메라를 들고 있어서 조금 불편합니다. 우선은 집어넣고, 아까 돌기 있는 쪽이 위쪽으로 해놓고, 지금은 된 것 같아요. 꽂아놓고, 아까 이 스프링이 보이실지 모르겠는데 여기 있죠. 여기에 눌러서 살짝 걸쳐 놓는 식으로 할게요. 지금 있는 거를 살짝 눌러서 고정시키는 거. 그리고 아까 처음에 뺐던 자동차 연결잭을 꼽습니다. 꼽고 하면 끝이에요. 근데 저 같은 경우 원래 여기에 캡이 하나가 있는데 오른쪽도 없네요.
그 캡은 이런 식으로 되어 있습니다. 여기는 이거는 쌍라이트 상향등의 캡인데, 이거 만약에 있으면 이렇게 돌리셔서 됐죠? 똑같아요. 그리고 다시 잠가 놓는 방법으로. 그래서 지금 이거 뺀 것들은 잠깐만 바닥에 놔보고 우선 나오는지 확인을 해보도록 하겠습니다. 금세 보는 장면. 그래서 해보고 시동까지 걸어봐요. 시동까지 걸어보고 라이트는 돼있는지 확인하고. 양쪽에 다 들어왔죠. 양쪽에 들어왔고 이렇게 하고, 이쪽이 교찬 쪽이죠. 교찬 쪽 불이 들어오자. 그러면 이 정도 되면 라이트 교체를 끝. 많은 사람들이 라이트 교체하는 거를 어려워할 수도 있고 안 해봤기 때문에 손쉽게 하기 어렵다라고 뭐 인터넷에 많이 찾아보시는데 어렵지 않으셨죠? 우선은 오늘은 라이트 교체하는 방법, 오늘 저의 유튜브 영상 첫 시간 이렇게 성공적으로 마무리되었습니다. 우선은 보통은 라이트 같은 경우는 그 양쪽에 원래 하나 구입할 때도 이렇게 세트로 구입을 하는데, 저 같은 경우는 일전에 구입했던 그 아이템하고 똑같은 규격, 똑같은 회사에서 산 거라서 하나씩 교체를 하고 있습니다. 그래도 쓴 거랑 보면은 좌우측 명암 밝기 차이가 조금은 날 수 있는데, 그 부분은 그 부분도 운전할 때 어렵다라고 하시면 같이 교체를 하셔도 되고요. 큰 상관이 없으면 한쪽씩만 구매를 해서 교체를 해주시면 될 것 같아요. 우선 오늘은 정말로 마무리고요. 다음 시간에 다시 뵙도록 하겠습니다. 감사합니다.